ตนายเป็นซาไตอันนี้สังเจย์สังเจย์มาสังเจย์เนี่ยเมื่ออัดเมนต์ตำรังชัวเตนะโดยซาไตอัดตำรังชัวเตให้เขียวมันดังให้จากอันนี้สักแต่เมนสมาร์ทโฟนนะสักแต่เมนสมาร์ทโฟนเลยมันเมนต์ตำรังเต้มันนึกนึกน้องติกรองพนมปิงเกออบรมปรมินนายนุ่มครบแบบอย่างตายพวกนี้อดสตับตะมองยังว่าต้องทำไม่เต้สาธุสมอยชโลงแบบคลาสติ้งบ้าพ่อบ้านนะพ่อบ้านเหม็นเต้นอังวอชไอท้ายอดสตับเต้มันตั้งถักคั่วขบ้านพวกก้อนกัดปีไอบ้าอดตั้งถักลวนไออดตั้งถักคั่วขบ้านพวกก้อนกัดปีไอบ้าเมื่อตายจังปฏิเสธเนี่ยจังบ้าปฏิเสธเนี่ยจังจังเมื่อไรให้ยังเธอไหมโอ้ยอัดเมนเปียเองยัยเตี้ยเต้บ้าเธอไม่เอาไปฉลองงอกพลาดไปฉลองเต้าบ้ายังยัยโอ้ยอัดดังท่าเธอยัยมวยอัดดังท่ายัยไม่เตี้ยมันแม่นปุ่นในขนมรุ่งได้ขนมไก่ขนมดองนะบ้านมันเนี่ยมันเนี่ยซื้อตู้สับสมาร์ทโฟนเนี่ยปีใบมวยมวยตู้สับสมาร์ทโฟนเป็นเป็นใดมวยมวยเมื่อรอไงปนตายเปตายจะว่าสร้างอัดสับขณีแต่ตู้ปอบเปียกปูนขณีบ้าเคยแกจะร้านทอยมาสันเตอร์แต่เตะสันเตอร์ปัญญาใส่ตกอันที่จับมันเตอร์นะยังยัยนี่ยัยไงนั่งยัยสังกัดงอนเรื่องเนี่ยแต่จะว่าสั่งส้มเอาเรียกซากลุ่มเลียดนะนี่อ่ะมวยเนี่ยไปเสกไปโลลาไปคลาไปเปียกครับเปียกเนี่ยเหมือนดำใบเบี้ยเต้อ่ะมวยนี่เนี่ยเด็กน้องเต้อาเมนชลองเต้อาเมนงบเต้ให้ไปจับพระสังหาเอาให้ทนายแกเปียกสกูครับไปยางเมนเอาให้เต้ยื่นบารมเนี่ยเนี่ยเต้นู้บันปรังยีนั่งอ่ะก็เอาชลองเต้เนี่ยเซ็งมาชลองเต้เนี่ยเซ็งให้ยังแต่ชวนกบาลนี่ฉันให้เธอมาไหมให้มวยมวยนั่งยัยไปกับมันนักน้องตู้ดอกแซบนะโอ้ยยันนับไหมแต่ยัยอัดสนามโดนจับตึกเลือกบาตีอ่ะดังยัยทำไหมบ้าโดนจับตึกเลือกบาตีอ่ะดังยัยทำไหมเต้เวียตัดได้ตัดได้ยัยจำเต้ปะเชียชนมาจับนวลนึกมาดมมาได้ตั้งเหม็นเจี๊ยนึกเพี้ยเฉินกบาลดังกระหม่อมบ้ากบาลดังปวดตั้งไปแก้ใบมาจะนอนปากเบาเนี่ยพลอยเวสีนั้นวัดตั้งเหม็นเจี๊ยสามกีเรียงใส่นั้นคือสัตว์จะสมบกพวกกบาลรังหมองพวกนั้นพวกดัดตองจับพวกไอ้นั่นเพื่อเฉินคือกบาลรังนะใหญ่สนับเต้พวกนี้บ้าดังใหญ่ไม่เต้ใช่ละบ้าฉลองลาเต้เคยให้ลาตาพอหยกมันสตาร์ทโอลิมปิกเนี่ยมันเหม็นจีการเล่นสาวเต้ហើយមិនមែនជារឿងប្រដិតទេមិនមែនជារឿងកំ្លែងមិនមែនជារឿងថតកុនទេអ្នកឆ្លងកូវីដត្រូវបានដឹកជាបន្តបន្តយកមកព្យាបាលនៅស្តាតអូឡាំពិករហូតដល់រកកន្លែងដាក់គ្មានណាអ្នកជំងឺប្រមាណនោះឬឃើញជាផ្សាយក្នុងសារព័ត៌មានចង់20នេះឯងអត់មានកន្លែងសម្រាប់ទេតែសំណែនពេញអស់ហើយនៅណាឡើយតែនៅណាអាចនោមណានឹងដោយសារអីដោយសាររឹងបាល់អត់ស្ដាប់គេឲ្យនៅក្នុងផ្ទះអត់ទេជឿតាមពួកអាក្បត់ជាតិរត់ចេញមកតវ៉ាលេចកោវ៉ាកើតប្រមោផ្ដុំនេះលេចប្រមោផ្ដុំនេះកើតឆ្លងអ៊ូវិញហ្នឹងអាចឆ្លងទៅអាចដឹងរូបភាពប្របាក់ថាតើឈឺហ្នឹងឆ្លងហ្នឹងទៅពេទ្យទៅវាស្រួលទេពេទ្យកំបាច់បន្ទោសគេមើលអត់អស់ទេបាទម៉ោងនេះអត់មានពេទ្យណាមកអង្គុយមើលឯងគ្រប់គ្នាទេបើឯងមិនស្ដាប់ឆ្លងងប់ណាខ្លះងប់ទៅនិយាយអក្រក់ស្ដាប់ទៅចុះបាទងប់ខ្លះទៅធ្វើម៉េចបើយើងរឹងក្បាលយើងអត់ស្ដាប់គេផងតំបន់បាត់ខ្ទប់គេហាមកុំឲ្យយើងចេញស្បៀងគេរញចូលបន្តបន្តអាខ្លះជឿតាមពួកអាក្បត់ជាតិញុះញង់រត់ចេញមកថ្ងៃនេះទទួលស្អែកឡើងមកធ្វើបាតកម្មទៀតក៏មានគ្រប់បែបយ៉ាងកោសុភាពការឥឡូវឲ្យឆ្លងងប់ទៅឆ្លងទៅធ្វើម៉េចឆ្លងឲ្យប្រកាច់ទៅបើនិយាយមិនស្ដាប់គ្នាផងធ្វើម៉េចឡើយឯឃើញឃើញប្របាក់ទេពេលឆ្លងឡានពេទ្យទៅយកហើយទៅយកហើយយកមកដល់ពេទ្យ
vô mà đâu cả lại chưa bán ông mình lại đi tiếp cho anh biết cho nó đã nãy nè được nhầm tay tay vậy tăng bị mạch năm hay nhóm thá dương miên tay u thì ho tham dương miên kế phèm bọn lâu bây lạc đâu mà mơn hay nhưng có đạo nè bà có đạo nè rồi bảo bạn chẳng vậy cái này ạ sẽ đáp rốt khâm đó nè rốt cử bét cái khâm đó nè lấy nó ngửi người ta chạm vào sẵn vô hay vô tiết thật tư tam chồng nôn đáy thở tới chạm nè hay mê phung mê không chạy dân khách nâng thở chút đậm nâng ở kê thả lấy nè xua bét mơ phung đi ngay đi bê bắt ta tua ban bảo mà nè ở nhà thơ hai tập phần năng tư là nghiêng chạm ban bảo mà nè hai tập phần năng tư hai bà thơ mê phung mê không chạy dân khách mình chạy chặt cháy như đâu và chia chân tại chạm vào sáng chạy tại hai tại chân các bạn nè bên nâng chọc Covid tranh vi tầm này nhỏ tư đang thơ và cách vô sợi đấy còn để riêng chui mà chia phô rốt ơi mà chạy bà sang còn bà bạc đấy nâng mà hôm nay của chia phô rốt nâng có ở nà thật bà tay mà hôm nay chết ca riêng trong bà sẵn cắt phùm nâng có việc ở nà thật bà tay vì mình suy chẳng bạc nè nế lấy xa hạ ca mỗi cựu bè nế xong xua cựu bè thả lấy nè u thì họ thả nâng phùm tầm nặng thông bầy tí tăng chạy nâng cái lấy nè hói xua tới khang nè chạy khang bè vô thị thả ta cái lấy nâng chạm mùi bất ban bảo mà nè mùi thứ ngay ban bảo mà nè dưới mê trông mê phung mê sẵn cách nè thầy tự riêng và chia chôn chôn đồng năng ai tài tam bằng năng đám bấy công ai tài cơ khá nè vô vô tài bình tật bình đấy admin là nà thầm hay ư riêng ạc riêng ạc trang riêng ạc trang rương này rương riêng ạc trang bàn tay bọc bẹp phun khá nè cơ khá nè đang thầm bạch bà dương bên bà ba dậy, pet còn đang sần tung bà cọt à, còn chạm thả lấy nè, bực đi, đầm nặng không môi, bực ai chạm bán, pram rồi nè, là nghĩ ai bán pram rồi nè, chẳng riệp tam đang thấy, mê crom mềm đốt, chắp chay anh thấy, nè, à lơ mập lốc đi, ngay nè, làm mà chạm, phe mỏi nè, là nghĩ láng vô mập lốc đi, bị tiền đi đòi tiền đi, đó là pet chứ. Chắc chay nhặt xuống lên tới tổng vùng chẳng pin tất pin đây ơi dạ trùng mà nhưng mà khơi lúc mà quay về phía mà rất cái chứ ba mà khơi bom ôn nhà bom mình nói chứ ba mà ai bà gọi là thơ con đang chạy tay ngó vai nó mới chọc thôi mẹ nè mẹ chẳng mà tôi thấy thấy bàn tay bị khô hết đi con này hướng cái bách cái bốc hai mà chia chân mà chạy bạn sang ở chạy hiệp hả thơ đó mê phum thơ đó chạy dân cát con này hai mà chia chân mà chạy bạn sang ở chạy hiệp phép con mau bắn nát con mau bắn nát ngay hay là cái nát ót phép mau ấy được không nè nè mau đừng ọc nè nó thơ mạch thở giác ca cái nè cho môi nâng cừu bét kê nè cháu xua cho bao kê thả nó à lỡ lục cừu bét phùm nhóm ngay nâng a chạm bàm bà mạng hay bà tha chọc ca nghĩa ngay nâng thở xua kê hời thả sãi thở chạm bàm bà mạng đám bây đừng nghe những tiêm mũi bà chia chốn nó ai mê crom mê phùm thở há lộ xua lộ hay dương có nên chăng áp chặt chay nhủ cha đi, ai mà nương mà chôn các ba kia, bà ai mà nương nó còn chăng này, bà tay đã khơi mà nương trái anh hãy đọ thôi mà xem á, tay bà bẹp bà buôn này là bà nào là bà chlong kết mấy, nhầm xua tha bà chlong, bà buôn kết mấy, công bẩn tô kêu pet công bẩn tô, rồi anh đang mau bị dương tay chầm lon, sống cùng ai prata ca tay chạm vạ sang ca pia nó khai tay chìa prata ca tay chầm lon kia, lấy bà miên ta là na môi chlong tay đúng không, tại sao tay chôn các ba kia này nè. Năng thơm hạch cho anh các bạn nè chẳng nè à nhà thơ cái prai lăng quên nhằm phí ca nghe nâng xa hát ca nha cho môi cựu bếp mạch ôi và xì dùng vắc nè còn mà đánh tới bà bẹp bà bùn chẳng à dạ trung ngọp hay lục ơi nè à dạ trung ngọp hay nè à dạ trung ngọp hay hay bị chê chôn dương và chẳng nè bà khát khơi cho anh hay đọa thôi cho anh tay nè đủ bây sẵn cắt ao tay có cổng tư nè tư cho anh các bạn nè ấy ai tư chụp ôl mốc chơi sẵn cắt lắm thật lúc ai ai tao ngốp ấy là tao đang nẹt sai đó là phải nặng chê cho em hay cho tao chọn cái bạc này đó nè tao chụp all mốc chơi sân cát tao chụp all mốc về phố mà bà thà tao vinh kia sai ao ai tao chạm mấy bên này anh phải chăng nè có ba đại
chứ người đương từ chạm vạ sang đi xôm ai ở nhà thôi nhưng thế ca chấm môi trong group ở chỗ bắt luôn ẩm pi chấm nuôn nông mùi chay cô đau môi chắc ban bảo màn đã bay ai ở nhà thôi phôm khôm nâng sẵn cắt nâng riêp chom ở tư nâng chấm nuôn nâng cầm ai mau bẹp bẹp bồn cái này ăn miên ca cầm nát tua lên cho ba luôn hay chơi ta có này hướng cặp bách cặp bóc bắn nâng thơm bán nâng bách thơm say thế miên thế anh nâng này để thôi ai ca chơi chấm nói cái lo mau nó là kẹt là cạn tại sao ấy tại sao ta không có trong ăn ban ba bật thế là khá chứ mày ba chẳng ngờ to từ tiết tận nào thế này đòi xa tại ở lời đấy ở và to đường vạn sang nắng thoát đấy cho đòi đường không may mưa tiết đòi xa tại nhận chồng ngư cần phải chờ Petro có tru lên từ tại lên bàn từ hai mà chẳng pe ni cơ xuống sạc bị bà sầm rách ao clinic ai cái chân bay pet ai cái chân bay tập tuôn chia ba nhận chồng ngư covid đọc phòng buồn đây và chẳng มันตีเป็ดใบได้กระทรวงสกามิบาลสำรักนั่นไงนี่เอาตัวเชียบาลนั่นชื่อโควิดดับผมบุญคือตีมุ้ยมันตีเป็ดสังตรัลแต่เลยแปดสปีอาพลอยเลยมารอยแปดบุญสังกัดศาสตร์ไม่ใบคันโดนปิ้งยี่ดิจิทัลพนมปิ้งตีปีมันตีเป็ดโรยัลพนมปิ้งแต่เลยผมใบดองพลอสะพอนโรซีสังกัดตะคลาคันแซนซอกดิ่งผนมปิงตีใบมันตีเป็ดมันตีแปะหุเชียบาลวิซาลซอกแต่เลยแปดซับพลอมันดีเรสสังกัดตัวไปปีคันจำกามอนดิ่งผนมปิงมาจังใบนั่งบานในท่าวิซาซอกโรยัลให้นางซังตราลอาจจะตัวเชียบาลเนี่ยเชิงโควิดดอกผมบุญบานแต่น้องบังลอยบ่าบังลอยได้ซาแต่รถยืงตรูเลยบ่าไหนมารอมองนี่ยมเฮียนใหญ่ทารถตรูเลยบ่าไหนบอมบงเคยทราบไหมเป็ดปิ้งนะก็ดักโอตายอินเทอร์คอนปิ้งโอตายอินเทอร์คอนดักเป็ดนะดีจอดท่าบ้าติงเป็ดลวงไม้มาทิศดักน้องปิ้งน้องทิศแล้วดักกอบปิ้งกอบปิ้งดักน้าพรีเมียร์ซันซักปิ้งน้าพรีเมียร์ซันซักน้าสลาโกเร่แล้วนี่มาปิ้งน้าสตาร์ทิศคือครบกันเลยจังตือให้จังมาเอาเป็ดไอ้กิจชนคลาสตามใบก้อนเมลัดเพียบชีบาร์บ่าเป็ดไอ้กิจชนตามใบชีบาร์ในจังงือโควิดดับผมบ่นนี่บ่าไอ้สิว่าไอ้นั่นคือมีนสัตว์อะไรฟื้นเตะมาระหะอันติเจนโควิดดับผมบ่นนี่ไฮเมียนสิว่าสคาบาลไอ้กิจชนนี่นั่งไงจังยัยท่าปีมดนัดเอาดีอะไรนี่เอาอีมาเอาอีไอ้มวยเทียบสมปัจเจกปัจแถมเปียปอนหนึ่งเรื่องสมโนสู้ยิ่งแต่ได้แต่ได้เลยยิ่งปรับใบไงจบนี่แต่นั่นแต่สู้สมโนนั่งปูยิ่งนั่งเป็นตะแคงบานอ่อนปูยิ่งนั่งแคงมันเป็นบานอ่อนมายิ่งสมปรับท่ากราวที่ไงปรับเมื่อไหร่ท่าโจดอนไงประมุ้ยเนี่ยนั่งนุ่มปิ้งไอ้ตื้อแคงบานเนี่ยนั่งแคงอาโจมกนุ่มเป็นบานปนแต่เนี่ยในขนมดับบอลเลื่อนต้มหรือดับบอลกับหอมไหมนี่มันตอนเช้ามาดินุ่มเป็นเนี่ยแต่ในขนมดับบอลกับหอมมันคือเช้าตอนบานดินะจังสมนัวสู้แต่ได้นึกยิ่งช่างปัจเจกเนี่ยนุ่มเป็นแต่ใครบ้านแต่ใครน้องใส่แต่เลือดยาเท่าใครปกเก้รถบรรทังวิทยาการยังไม่คลาดน้องเรื่องปกใครถือแต่ดอลก็จับเธอเตะหรือก็แกเธอจะตาเลยสักนั่งเรื่องบักแขกบ่าโจมันปิ้งก็จังได้จังสู้สมโนได้แต่ได้เ
เพื่อถ้าบ้านวันนี้คือยังเธอดำนาบ้านในปัตตานีอันดับบอลเทียนกาสกัดพี่บ้าใบกาเพียใบกล่องบ้านอันนั้นคือไปแจ้งชาวช่างเฮ้ยวิ่งไม่ได้เธอสู้เทียบฟองปูยังเตะคันนี่เตะคันนู้เลิกเล่นแต่ดับบอลกับหอมยังเตะกับบ้านเลยนะมวยมวยเตะกับบ้านเลยดับบอลกับหอมเชื่อจับบ้านเลยมองนี่เชื่อจับบ้านเลยเลยนี่โดยสารแต่มินกะนายน้อมจานเลือกจานซาฮาวิจมพัวเนกกระแซดชีพิเซ่เนกกระแซดออนไลน์มวยจมหนุนเบย์ไอพวกเก็บเป็นชกเนื้อสกามาพีบผมโอ้ปดมคือฮอตเตอร์ไลน์เล็กเตอร์ไลน์เก้านะเขาปีโก้การนายน้อมบอกกระทรวงปอมินกระทรวงบานเจงลิขิตจูนดมนังกระอันดมลึกชีบันโตบันโตประมาณไงมันเจงมวยแล้วไงนี่เจงมวยเทียดปนแต่อ่ะโลกมวยจำนวนโตได้เงียนหนึ่งหลายไปยกเงียนหนึ่งหลายนึกอะไรในแกงคอดคืออัดสับเตะอัดสับเตะนึกแต่กระบารึงอ้าวปรังไลอ้าวไลอะไรปรมิตรอะไรเด้อะไรให้เธออธิบายวิเพียรประการในจมงื้อในเมโรในไอเธอเมื่อครูนายเชียร์ไปเจ็บบันทึกนี่กระทรวงปรมิตรบานแฮมป่ะส่งปอมเมนแฮมยมอ่านสิใครชวนนั่งบักกระทรวงปอมเมนมองน่ะกระทรวงปอมเมนบ่าสิทั้งไงที่บุญเรียกที่เป็นน้องเป็นไงที่บุญอุสพีชนะพี่ป้อมมาเผยมวยสิใครชวนนั่งกาโจยกปอร์มิ้นหนึ่งสายปอร์มิ้นน้องดมบอนแฮมคอดกระซ่วงปอร์มิ้นโซมจุ่มเรียบจูนลูกลูกใสมาจักประปอนสับสายเนตซาปอร์มิ้นจิตหนึ่งอันระจิตเรียบท่าตันลองเมื่อกระซ่วงบานสังเกตเคยถ่าสถาบันซาปอร์มิ้นหนึ่งบองโอนเนตซาปอร์มิ้นยืมบานโจรวมยังสกัมขนมแก๊บสับสายปอร์มิ้นจูนไปเชียร์ปอดบานยังตุลุ่มตุลีอัมพีสกัมเพียบหนึ่งไปเทนการะบบฮริรัฐาภิบาลโดยเชื่อสแกมเพียบนึ่งประเทศนาแกสวัสดิ์เพียบระบบกระทรวงสาธารณภิบาลขนมแกประยุทธ์ประชังตุบสกัดกาชลองเรียดานในจมือโควิดดับผมบุญโจกน้องสะกุมบานโจกเจ๋ยในเป๊กกันหลอกมองตันต้มนี่ก็เมียนเนี่ยซาปอร์เมียนจิตนึ่งเนี่ยซาปอร์เมียนบ่อเตะมวยจมโน้นบานโจกยกปอร์เมียนนึ่งทัวร์กาสายตัวอัมพีประตะแกอัมพีสกามาเพียบเนี่ยนี่ในตำบลบัดตบขนมพูมาซาริดีขนมเป้งในกรงตะไคร้ในแค่กันดาเชื่อพิเศษในขนมตำบลกระห้องนั่งตำบลแฮมคอร์ดโดยเชื่อมันโดนเชื่อบ้านจมื้อโควิดดับประบุนมันตีเป็ดรถมันไอกระจุนพร้อมเตียงเฟื่องสกามาเพียบดังตามทอดรถยนต์สังครัวบรรทอนดาวไอเฟื่องกาบไซต์ตัวหายเฟื่องอัฐาติบายอัมพีเฮดกาเปียปอนหนึ่งภายในปัจจัยเกตสกามาพิบาลนั่งทัวร์การสอนหลักฐานวิ่งดับไล่เลอไปหาเส้นเส้นดอกเมียนมูลหลักฐานจับล้อทัวร์เอาซาเทียนหนักจนเมียนกาโยจะล้มบังก้อเพียบชูจะบอลนึกน้องสังกุมนั่งประชมเตือนหนังครัวธนาในการฉลองเรื่องราในโควิดดับผมบุญกันแต่ทุนหัวเตือนทุนหัวเตือนดับใบเดียซาสวัสดิ์เพียบสังกุมนั่งดับใบตบสกัดการฉลองเรื่องราในช่วงโควิดดับผมบุญนึกน้องสังกุมกระซ่วงปอร์เมียนส้มทัวร์การในน้อมดอนเนซาปอร์เมียนต่างอ้อบังชกรอสการมาเพียบคังเลอเชื่อบรรทอนกระนั้นในใต้บ่มเพี้ยนดมมึกสิกระไรจูนดมนังนี้หนังเต้าตัวเขาเต้าจำพวกมุกฉบับเชื้อทอร์เมียนนะโดยบานจำเรียบจูนขังเลื้อสมโลโลไซมาจากประปอมซับซ้ายเนี่ยซาปอมเมียนเชื้อต่างอันระจีดแต่งอ้อยกชัดตกนักอันวอดอเมียนสัตว์เพียบจับปิดไงจูนดมนังนี้ต่อเติมสตาร์ลือนั้นเนี่ยออนไลน์เนี่ยได้ยินดาวไลน์ตามชาวคนนั้นดังลานดังลานเป็ดดังไอ้นู่นก็ลองมาขยมไม่เนี่ยทาริคนนังมนเกดได้สักยมเคยปีเพียบจะงิ้งจะง้างอันนี้อันใหญ่ระบบบองโอนยืงเนี่ยออนไลน์มาจำนวนหนึ่งเป็นแต่ขยมในยี่ตื้อมันตัวยกในกาติดเตียนดามใบกายลำอ่อนนี่เต้
บจีบเชียมาคำเขียนวิ้งบ่าตามาร้องบอกพวกกีตาร์แต่เขียนอัดควอลตี้แล้วเอาไว้ได้ขยมเลยยิ่งพัดเจ้าเลยถ้าขยมต้องไปตัดมอดอัดแผลแล้วก็ซ่วมป้อมเย็นเช่นมาดองปีดองนะเช่นแล้วนี่ก่อนขยมดังชอลบะซึ่งจีบพวกกีนู้ตายบ่มเปลี่ยนจะบ้านนาคานหนึ่งเมียนกาจับลุ่นบ่าขยมดังถ้าบะเกนนู้ตายบ่มเปลี่ยนเนี่ยซาป้อมเมียนมาจับนุ่นออนไลน์เนี่ยจีบใจเนี่ยออนไลน์เนี่ยอ่างเงี้ยอ่าปุ่นหลังกลางเงี้ยดาวไลน์ยุบลุ่มนี่อาจังเตยจับลุ่นบ่าบ้านในยีมันสตาร์ปุ่นในกระทรวงนี้กระทรวงป้อมเมียนบ่มเมียนให้บ้านมันสตาร์คือจับลุ่นน่ะเธอตามใช่ปะมันดังจะใส่ไอ้ดองดองอะไรใส่เก๊ตูดซับมวยดองดองอะไรใส่เก๊ดองกล้องมวยนั่งเลยไปชูช่อตะลักตะการตะลักตะการมาให้เตยสัมผัสเนี่ยโควิดเตยสัมผัสไอ้ต้องชอบเอาไปฉลองมาตะเลือนเนี่ยกระไซแต่เนี่ยกระไซต้องดาวแต่ตะเปียไอ้ฉลองเก๊เป็นตะเป็นใจก็เธอมาอย่างมาเด็กยกมันยังไงแต่เตยสัมผัสจะมวยบอลเอาเนี่ยฉลองโควิดมาเพย์เนี่ยน้องไอ้เจ้าบ่าวมาเพย์เนี่ยน้องปะนานามาเนี่ยฉลองมาดาวแล้วเธอมาอย่างจังชกบ้านชกเตยเรื่องจังบ้านไปยูจังบ้านไล่เซ่ไอ้นั่งอ่ะสันเตยยืมเธอเนี่ยกระไซมายืมอัดสตับกระทรวงป้อมเมียนดังเดือดสตับไปเต้บ้าพวกกระทรวงป้อมเมียนเชียร์แม่เชียร์เยอะไงบะยืมบะกระทรวงนายนอนปีซาใบซาให้อัดสตับยืมดังทำไมแล้วแล้วช่องกระไรเมียนจับเนี่ยเมียนสมาร์ตแค่จับตบบอลก็ห้อมแค่ดาวโจเต้เชียร์ชุบปั๊บคือดัชชาตัดดาวโจเต้อ๋อเหมือนโดนสกปรกเพียบกระไรเป็ดกระไรไอ้สตาร์จิกระไรดักกี่ห้ามกามรามใบแต่ยืมดาวสมัยโควิดเต้ยืมโจมันตีเป็ดแค่ดอยทอดรุกเต้ประเทศน่าก็ได้สัตว์ตะกี้ดักแฮมทอดรุกหรือเปล่าเบียปักปอลนั้นเนี่ยจมื้อบ้าจังยมกระทาขมิ้นขมิ้นจะนอนคอยนี่ขมวยไอ้สระเกจ้าจ้าเต้โดยปูนี่เนี่ยกระแสจองมงนี่ก็มันแมนทำไมได้บ้าปูนี่เนี่ยอายุเฉินได้ไอ้แต่ขนมวิสัยกับไซต์ต้องอายุได้ก่อนอ่ะปูดังทำเหมือนกู้นอมเนี่ยแต่ช่วยช่วยตีขโมยขโมยไอ้โอนโอนไอ้เนื้อตุ้ยนั้นอะสกรรมเพียบติดจันทร์เลยแล้วก็ซ่วงนายนอมให้นายนอมตีปีดองอ่ะปีใบไงต้องใช้หลีขัดปีดองไอ้ดาวซาตายกาเนื้อตายบันโตเชนต์หนึ่งจังบ่าเชนต์หนึ่งจังบุกไหลนั้นสักกะไหลห้ามคอดบ่าให้แต่ดึงลายลานเป็ดแต่ดึงลายลานไอ้เอ้บ่านั่นลงไปลงไอ้สำคัญต้องตึงคุยอธิบายเปียปอนนั่งชมงือโควิดดับผมบ่นอัตราเต้บ่าผู้ยืมเหมือนกูเป็ดยืมเหยียดบ้านโดยยมทานใช่ไหมเรื่องเป็ดระบายการสุขภาพเช่นมาปันน้าคือโยปันนั่งบ่ามันไอ้โยระบายการกระทรวงสุขภาพโยมาวิพีเช่นไปโชว์ลุงไอ้มันเต้บ่าอับบานเต้จังกมอยเมียนไปนี่ฮะไอ้บ่นายตาบ่มเปี้ยนน่ะน้องดังทําไปเด้ខ្ញុំប្រាប់បងប្អូនទៅខ្ញុំអត់មានចំណែនទេខ្ញុំអង្គុយចាំតែយកព័ត៌មានពីក្រសួងព័ត៌មានយកពីតតកយកពីសារព័ត៌មានធំធំណាខ្ញុំផ្សាយអត់អស់ណាផ្សាយអត់អស់អត់បាច់ទៅចាំយកអញ្ចឹងទេហើយអសោះអត់ចុះទៅ live ចុងចុះអសោះបានគ្រប់គ្រងច្រើនជាងខ្ញុំខ្ញុំថាមានណាជាជនដល់តែគេមិនស្គាល់ដល់ដែរចឹងរឿងក្រសួងព័ត៌មានជូនដំណឹងនេះសូមឲ្យបងប្អូនយើងអ្នកសារព័ត៌មានអនឡាញមួយចំនួនតូចឯងនៅចំនួនតូចឯងដែរហ្នឹងឈប់ទៅអូនឯងនាំទៅឈប់ទៅណាគឺគ្មានអស្ចារស្អីអាទៅឡាយផ្ទាល់ផ្ទាល់អស់នោះទេម៉ាមានអីអស្ចារទេបាទព័ត៌មានថ្ងៃស្អែកសាលារាជធានីភ្នំពេញនឹងចេញលិខិតអាចល្ងាចនេះឬស្អែកសាលារាជធានីភ្នំពេញនឹងចេញលិខិតមួយណែនាំតំបន់កំហំយ៉ាងម៉េចលឿងទុំយ៉ាងម៉េចក្រោយពីការបាត់ខ្ទប់នេះអញ្ចឹងបងប្អូនកូនក្មួយមួយចំនួនដែលសួរពូនៅពេលនេះពូជាពាក់ចម្លើយសិនតែពូនឹងឆ្លើយនៅពេលដែលរដ្ឋបាលរាជធានីភ្នំពេញចេញលិខិត
มาอ่ะท่าแล้วดมบอลกับห้องแฮมันเอาเช่นอย่างไม่ดมบอลเลื่องมาเลื่องตุ้มบานออดเลื่องตุ้มต้องมาเลื่องบานออดเลื่องเตเลื่องตุ้มบานออดนะอันนั้นคือสลายดีมันต้องเป็นกระโดดจะแข่งกระดานหนึ่งเช่นลิขิตนายนอมนี่ตามเก่าอีกอะไรนี่ที่จะทำบ้าเช่นมอมนะบ้าเช่นมอมไงประมวยขโมยเน็ตไปแล้วไงประมวยปรักไงประมวยไปบ้านแต่บ้านแต่กลายดับบอลเลื่องได้อาจจะใครเตะไอ้บ้านบ้าก็บรรทายดับบอลก็ห้องมาตอนบ่ายเต้ใจอย่าตอนบ่ายเต้นะจังสมอ้อยบรรโตอันวัดเนื้อเวทีนาคาสกัดปีบ้านก็โดนเชื้อสกัดในน้อมบอกกระซุ่งสกัดปีบ้านก็โดนเชื้ออันยาโทห้ามมันเอาจังปีมูลฐานทำเถอะไอ้ใส่ในพันนัดซูนเลยเถอะไอ้ไปเช็คบันทึกก้อนยัยได้ตามไปเชียวิจารณ์ประกอบเต้หายยืมเนี่ยแถวนี้นอนเนี่ยตัวเพี้ยจึงงือจังไม่บ้านอ่ะบ้านนี่เพี้ยบ้านอ่ะมองนะเลยนี่ขยมเมนปอร์เมนจำเรียบชูนปนังหายเลยนี่สมในยัยเรื่องอ่ะจับติดนะตัวบ่งทำมันจังยัยอย่าเลยนี่ยัยเรื่องอ่ะจับติดเรื่องอ่ะจับประมาณทั้งไงนี่พี่ออกล็อกครั้งแล้วทั้งไงนี่คือดอกเลนวีมาสั่งมาเนี่ยทั้งไงบุญทั้งไงใบขายพรำโดยยมแผลจังไงใบขายพรำนั้นประเทศฝรั่งเก๋บักการล็อกดาวน์มาในท่าเก๋เลนบัดเฮ้ยกันอย่างนี้เอาดาวฮาวตะขายในขายนู่นเป็นบ้านโดยแต่ยืนหนึ่งเป็นไงเลยจังเนี่ยขวัญเชิดซ้อมหลังซีเนี่ยได้ไปกับโรงนอนดังสำดักดังไอ้นี่อันนี้เวขอนตายคือหาทาในเยอะไอ้ดับบานลือดิคือหาทาพวกอาซีเปโควิดดับบำบุญมาพวกอาซีเปโควิดดับบำบุญแล้วทำมันจังในเยอะไปเรื่องวีปัญไตนั่นแหละไปรวยหายนั่นแหละเยอะนี่คือตำบานดอกเลยไงนะคือคุมกลัวประมาณไงเนี่ยคือคุมเนี่ยขายไงใบอุสเพียนี่ปะร้างบ้านบรรจบการบัดตุบนะจังวิ่งเมียนสัดจังแข็งเตะบ้านไหนจังไปได้เวียแผลไอ้ปีจนขมายเงือบจังนั่งเวียนนักน้องกับปองบัดตุบอ่ะโดยขยมยิ่งจังอ่ะแล้วไปซาเพียบล้วนเวียไงใบนี่ไปบ้านจังแข็งเตะเนี่ยไงจังเหมือนไพ่มาหน้าในดักน้องมุงนั่งดังเหลืองด้วยนะบ้าไพ่มาหน้าแผลทับไปได้ไงมาไพ่ประมาณน้องไปเสียไอ้ปีจนขมายขอบบักเบาหน่อยเวียกับปองนักน้องมุงอ่ะแล้วไงนี่คือชาวบ้านเนี่ยไงใบนั้นคือประธานบ้านบรรจบการบรรทุกยังเวียเมียนสักดาตัวตำนาบ้านตัวตูเตียงประเทศนะนั่นไงพี่ม้อนเกี่ยวอะไรเช่นเดียวอะไรดาเดียวเกี่ยวดาเราประมาณจุ่มเป็นเตียงนั่นเองบ่าให้อะไรนี่เกี่ยวดาตัวเธอจีเนี่ยไปเชียร์ซะนะกบัดเจ็ดดาตัวเธอเชี่ยเนี่ยไปเชี่ยสักเวท้ายืนส่งปิดนัดกันในมันดูเฉยฉันนึกน้องไปพบโลกได้บ้านชื่อพี่จิงือโควิดดับผมบ้วนหายเชี่ยสักสบายเว้นได้เหมือนจำบัดเชี่ยบาละไว้หายจูนก้ามันแต่งดังคลวนพ้องคักคลวนบ้านชื่อหายบ้านเชี่ยสักสบายหลังไปนี่สมัยว่ากบัดเจ็ดใหญ่ตามแท้ๆไปพบโลกการสับผมใบเพริ้อยในมันดูได้บ้านชื่อพี่โควิดดับผมบ้วนบ้านเชี่ยสักสบายได้เหมือนจำบัดเชี่ยบาละไว้ตีอ๋ออันนี้พิซซ่าขบัดจีดเนี่ยแต่ชื่อทงุนให้อาเชียนตัดดอกกาสลับเมนต์ปีเพริ้อยนั่งจะนอนเนี่ยชื่อไฮเพียร์ชราอันที่มันดูจ้าได้เมนจึงงื้อรำไรมีขนมคล้วนโดยใบดงสูตรตะนุ่มไอ้ได้ตัวจียังแน่กันหน่อยในกัมพูชีอัตราเนี่ยสลับนั่งจะนอนเนี่ยชื่อมันดอลมวยเพริ้อยพ่องคือตรำแต่โซนเบียบกับมวยเพริ้อยปั่นนอกเฮ้ยอัดดังใหญ่ทำไม่เต้เวียธาโควิดนั่งชื่อก็เข้มดังเชียก็เข้มดังนะชื่อล้วนไอ้เชียล้วนไอ้บัดเชียบ้ากับบ้านดอกเป้เคยอักบัดเชียใหญ่ยังจังยังมาดังทำมาใช่บ้องบ้องในประเทศฝรั่งงบเชียงดับเมินเนี่ยบ้องบ้องฉลองเชียงแผงเลี้ยนเนี่ยให้ดอกเป้อันนี้เวียนใหญ่มาอ้อมดังใหญ่ปีไอ้ยังอัดดังเอ้มวยอักบัดเชียได้ยังใหญ่เวียขวาที่ใต้เมนไซบ้าเวียใต้เชียงจึงนั่งชื่อของเกมดังเชียร์ของเกมดังปันท้ายเวียคลายเนี่ยกับน้องเต้ยมันเห็นใจนะเวียท่า
อบิ้วใส่จังบอมออนโจเบอร์น้องเฟซบุ๊กเว้ยนั่งจะถ่าให้ยังกับมันไปอัดแก่ได้ทราบเว็บบล็อกอัดออยกับมันมาเนี่ยไปท้าอ่านหนังชื่อก็เกมมันดังเชียร์ก็เกมมันดังแต่ตอนเชียร์พิภพโลกนั่งเพลย์เชียร์วิ่งแจกตัวเบี้ยมันได้ไอ้ยังอ่านหนังแจกแจกอ๋อตอนนั้นสอนแล้วก็โดนใบนั่งแจกอ๋อตอนเปิลแจกคลังเปิลแจกตอนนั้นอ๋อได้เฉาะอันมีนนะบ้าแล้วบอมออนกันมาตอนแพ้ท่านั่งจะงื้อนั่งทอมมาได้ตัวใบชื่อไม่กันได้ชี้แค่มันดังชี้ชื่อมันดังชื่อไว้ยัยได้มันได้สกู๊ดแค่นี้ดึกใบยัยชักใบเมนเทนหมองดอกไปไว้อายุชัดใบชัดบุญนี่ใบกระดาษใบคลังหมองบ่าใบชอบหมองแกคำเชียร์บาลเป็นผีพบโลกแกคำจักนะเนี่ยไปชี้ซ่าเนี่ยปลายแกคำประกาศบ้าสร้างแกคำประกาศนำนะแกคำใส่ใส่ครุฑใบยางทั้งอ่ะมีตาเชียร์ยัยได้กระดอกแกยัยได้ยัยได้ชุบได้สกู๊ดได้บ้างไหมไอ้ปารังต้องงบเชียร์ดอกเมินเนี่ยขอบอุ่นงบเชียร์ดอกเมินเนี่ยไอ้ไปตายทั้งแต่ชื่อก็ไอ้เชียบ้าต่อชี้ไอ้ก็ชี้อัดเม็ดใส่ด่าไม่ไปห้าดิ้งยัยได้มาได้ชุดแค่นี้บาปใส่อ่ะเขานะแต่ยัยจะมวยพูดกับบัตรเชียดเอาได้ถึงไล่บาปใส่เอาบัตรทับปูเถื่อบาปขโมยไอ้เถื่อไอ้ต้องเถื่อบาปโอนไอ้ยัยต้องซ้อมปูบ้าบ้าต้องบัตรเชียดเชียจนกิสอัพด้วยไอ้ต้องตะขโมยไอ้ต้องไอ้โลเวียมันตอนตัดอะไรขโมยไอ้เขินเนี่ยประเทศเชียดเมียนอ่ะซันนะอัดเมนอันนั้นแกได้ไปสำแดงได้ช่วยได้ได้นั่งช่วยกาปีช่วยสังครัวช่วยอบะสังช่วยเชียบานะเชียจนยืมนะขโมยไอ้แต่เยอะแล้วได้มันนึกได้ขโมยไอ้กัดทากอมโตรนั่งอ่ะเมียนเรื่องอัดเมนไอ้ช่วยขโมยไอ้เต้ขโมยไอ้กัดเต้มันเหม็นปูเลือกเชิงสำแดงบานบอนสะปูอัดเถื่อกาบอนสะเต้ปูส่งเธอเฉลี่ยสามัญปนังปูสบายชัดเลยปูอัดเถื่อกาตัวหนึ่งตีไอ้ย่อมาไอ้เต้บ้าอ้าวไปยัยจังดังทำไมป่ะเว้ยยัยดอดกรุบตับจังอ้าวไปท้าชลองกอดไอเชียกอดไออ่ะนั่งรถเวียเติมดีรถยานั่งใส่เติมดีไอไปท้าไอแกเฮ้ยลอยขึ้นนี่ไอเนี่ยเมียนเนี่ยเมียนนั่งเชิงลอยช่วยให้เจ้าเวียเมียนกรอนะป่ะเวียรถเมียนลอยรอบสับเลี้ยนอ่ะปันไตปันไตไปไอสกขมายน้ำมือเรียวเชี่ยเชี่ยบุญอ่ะเมียนเต้นะอ่ะเมียนเต้เมียนไตหมอกเบาโยปีไปเชี่ยจนขมายอะไรเนี่ยเวียพอในขนมเฟซบุ๊กเวียกบัตรเจ็ดสามสี่เวียแผลท้าเนี่ยเมียนเนี่ยเมียนไหนเลยเนี่ยช่วยขยมครอกับขยมครอบโจรวมช่วยได้หรือโควิดตั้งไปการมาตัวใบขยมช่วยมาเลียนปีเลียนพรำเลียนใบเลียนอะไรก็ได้ก็จะเยอะเชี่ยมยมได้แต่บ่ากบัตรเจ็ดสามสี่มวยจีเรมวยเดือดร้ายเจ็ดฉีบุญก็ได้บ่าอัดเมียนเทปองโอนแต่วิ่งยิ้มมาเนื้อเยอะเต็มถ้าโดนเวียนช่วยไปเชื่อชนทำไมช่วยกับโมสไนซ์ไซบ้าไปช่วยแต่บ้านเนี่ยช่วยบ้านพ่อไปช่วยไปเชียร์ชนนะบ้านบ้าช่วยนะบ้านเวียเป็นเทย์กาเต้บ้าไม่ช่วยใส่หัวไงดาดาซีเปย์พระตะกาจงไว้มีพระโลกเคยดาซีเปย์ใครหรอบ้าอัพเมียนจุ่มโฮอัพเมียนแพนกาไอสปาลอเต้ถ่ายเรือบอลเมียนสำนักคือเมียนสังคมบ้าเมื่อตั้งประเทศเมียนตุกเมียนนะเต้เมียนจะสำนักยังไงแต่นายช่วยบ่าเมียนใส่อะไรนะเพื่อมาได้ช่วยใส่พันบ่าตาเบี้ยโอ้อะไรยัยโยชิกาบ้านโยชิกาบ้านเต้ขอบคุณแต่ละบ้านสมปองกระบาลเลยมันไงนะบ่าบักอเมนเฮียนเนี่ยแล้วลือดาวยังประดังสำดักเตยน้าเนี่ยเลยเฮียนประดังไปไงเลยเฮียนประดังก็ไหมบ่าวปีจนเกะกระดาลมุกกระดาลกระบาลพูพูนั่นตะประดังไซได้ไหมแอปเปิลเรื่องโควิดดับผมบนการเป็นอยู่พบโลกมาประดังประเทศขมายได้ไหมอาเชียมเท่าอ่ำโบกบัดจีนบ่าน ังไอ้จังยุบนี่โอเคเนี่ยปอนานยัยนี่เถอะไอ้ขโมยนานยัยนี่ฮดวิจัดแหน่ขโมยนี่ยัยตรึขโมยนี่ออกกากอดคือกาใบถ้าปีปอนดับใบเออขโมยออกกาเมียออกกาแปรปีปอนดับใบมาต่อขบัดประชาชนตะโจรัดได้สะเพียตื้อคือจอบอ่านังบาปกรรมอันนั่นไงเบาบานามันเลยงงหนึ่งยังอะไรนี่คือประเทศกำปองแต่เมียนเพียบ
บกฟอร์ดอยซาแต่เรื่องโควิดเอาไว้ได้สำคัญคือส่งบอลโอนประชาชนยังต้องอ้อโจรวมจำในจมูกดีเราทำพิบาร์ดำใบประยุทธ์ย่อชนะโควิดเรื่องอ่ะขบเจ็ดซ้ำมันซีมบัดใหญ่ใหญ่หมดเวียเต้กรมเธอตามไปเรื่องเวียยุ่งยุ่งยุ่งตัวเวียแต่ตุ๊กไอ้ยมสำปองกระบาลเวียอันนี้เมื่อไหร่ขยมมวยได้สำปองกระบาลเวียไปใช้ชื่อมาไปใช้ชื่อบักแก้วไปนั่งเอาเต้ว่าไงพวกเวียคลายยมนะนอมเนียร์ดีกาบล็อกเพกยมลังจังจังซอกล้วนไอ้ปันแต่เธอดูเจ้มาเธอดูเจ้มันไอ้บัดสำเร็จยมเต้มาพี่พวกยมยี่ตุ๊กไปเปลี่ยนสำได้อะครับผมรู้ผมเลยไม่ได้ก็เมียนไฮพอลได้ไอ้เอาไปเชียร์ปรอดตัวโยบานแต่บักขบเจ็ดซ้อมหนังสีใจมาชายสดอ่ะนู้ยัยอ้อยดาบานลื้อนี่ยัยอ้อยดาบานกีธาเนื้อสกสกตีอ้อยสำดักลุ่ยไอ้เก๋เนื้อละกาอ๋อเนื้อสกสกถอบดังสำดักตือไอ้เก๋ ICC ก็เลยมาอักอัดกรุบเครื่องไม่อัดลับบ่าอันนี้บ่าดักมากระบามาสบายเชิงพุกบ่ากระบากระจายนี่ยัยขึ้นดังกระบากระตุยไอ้บ่ายังออกคนนะบอมโอนยังแต่เมนการชื่อเจ็ดเลยการดักนอมบอสำดักบ่ายังดังบรรโตตะมกเตี้ยหายสังคมทากรุบยางดังตะตัวบานมกวิ่งในปีชักๆสำคัญยืนรวมขึ้นนี่บังกราบโควิด